สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของ ช.เชษฐ์ชัย หนุ่มน้อยหน้ามนคนรูปหล่อ เพิ่นเข้าไปวันที่ 18 ที่ผ่านมา แล้วก็เลขมีที่มาเนาะค่ะ เข้าไป เทิงวิ่งรูด 0 กับ 2 62 ตัวเน้นตัวเจาะของเพิ่นเนาะค่ะ เลขมีที่มา ลาวออก 209 สามตัวบน 62 ตัวเน้นตัวเจาะพร้อม แล้วก็พระเอกหนุ่มน้อยหน้ามนคนขยัน 26 ไปตัวกลับล่างเนาะค่ะ ออกตัวกลับล่าง ช.เชษฐ์ชัย เบิ่งของผู้ใดก่อนเนาะ เบิ่งของพระเอกใดก่อนเนาะ ของเลขมีที่มาก่อนเนาะค่ะ เข้าไปทั้งสองเซียน เอามาโชว์ให้พี่น้องเบิ่งแนวทาง ไผได้ก็ดีใจนำ ไผได้ไผตามบ่ค่ะ เลขมีที่มา มีไผตามนำเพิ่นบ่ คันได้ก็ดีใจนำเนาะค่ะ ยังบ่ทันได้ก็ไปใหม่ไปต่อมาไปมื้อนี้เนาะค่ะ คันยังบ่ทันได้นำเลขมีที่มา เพิ่นยังบ่ทันหลุดเด้อค่ะ เดินดีอยู่ค่ะ วิ่งรูดของเพิ่นสองงวดติดค่ะ วิ่งรูดยังเดินอยู่เนาะ มาไปต่อมื้อนี้ ไผบ่ทันได้ทันหมานพี่น้องมา เตรียมแคปหน้าจอไว้ไปนำกัน ลาวพัฒนา รับชมรับฟังพิจารณา เตรียมแคปหน้าจอเนาะค่ะ ของเลขมีที่มา วิ่งรูดเพิ่นให้มาค่ะ 8 กับ 9 สองตัวสี่หางค่ะ 84 94 85 95 เบิ้ล 88 99 ค่ะ สามตัวสามหาง 894 895 889 ค่ะ สองตัวเพิ่นรอง 8 เด่น 9 เด้อค่ะ วิ่งรูด วิ่งรูด วงกลมให้ 9 ตัวเดียว สองตัวค่ะ 94 กับ 95 เน้นสองหาง สามตัวเน้นหางเดียวค่ะ 894 เลขมีที่มา กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ช.เชษฐ์ชัย ต่อกับ ช.เชษฐ์ชัย วันที่ 20 เป็นมื้อนี้มื้อแลงค่ะพี่น้อง มีไผตามบ่น้อ ไผได้ก็ดีใจนำเนาะ นำพระเอก ช.เชษฐ์ชัย หนุ่มน้อยหน้ามนคนรูปหล่อ เพิ่นเข้าไป 2 ทั้งบนทั้งล่างเด้อค่ะ วิ่งรูดเพิ่น แล้วก็ 26 เนาะค่ะ ออกตัวกลับ มาเบิ่งประวัติเพิ่นอีกงวดหนึ่ง หลุดค่ะ บ่เป็นหยัง เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ ไผจะต่อกับ ช.เชษฐ์ชัย มื้อแลงเป็นมื้อใหม่แล้วเด้อ เอฟซี พิจารณาแนวทางใหม่ มื้อใหม่ไปต่อเนาะค่ะ กับ ช.เชษฐ์ชัย เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มาไปต่อ วิ่งรูดของเพิ่นให้มา 6 กับ 9 ค่ะ สองตัวหกหาง 62 63 64 ค่ะ 92 93 94 เบิ้ล 66 กับ 99 ค่ะ 66 กับ 99 สามตัวสามหางค่ะ 692 694 693 696 วิ่งรูดค่ะ เพิ่นรอง 6 รอง 6 เด่น 9 หกหางสองตัวนี้เพิ่นเน้นให้สี่หางเด้อค่ะ ที่เห็นอยู่นี่วงกลม เน้น 62 63 เอ้ย 6 พะนะ พี่น้องเบิ่งแหน่ 92 93 94 64 ค่ะ เน้นสี่หางสองตัวเนาะ สามตัวค่ะ เน้นสองหาง 692 693 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษฐ์ชัยเนาะค่ะ แคปหน้าจอไว้ ลุ้นมื้อแลงค่ะพี่น้อง ลุ้นมื้อแลง ไผจะไปต่อกับเพิ่น ลุ้นมื้อแลง แคปหน้าจอไว้ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เป็นวันศุกร์เด้อค่ะพี่น้อง เป็นวันศุกร์ 2 ทุ่มครึ่งเนาะค่ะ มาไปต่อกับ เอาดารามาดามคนสวยรวยน้ำใจมาแล้วค่ะ เอฟซี เพิ่นเข้าไปวันที่ 18 2 บน 2 ล่างเนาะ มาดามเพิ่นเข้า 2 วิ่งรูดเนาะค่ะ เข้าไปตัวหนึ่ง 209 สามตัวบนค่ะ 62 ล่าง สองตัวจับคู่บ่เข้าเนาะค่ะ ของมาดามเป็น 72 แต้มเดียว ของเพิ่นเป็น 72 ลาวพัฒนาล่างออก 62 ค่ะ แต้มเดียว วิ่งรูดของเพิ่นมาถึงสองตัวเด้อค่ะ วันที่ 16 ถือว่าเดินดีอยู่ค่ะ ของมาดามคำนวณ สายวิ่งสายรูด ไผจะไปกับมาดามคำนวณมื้อแลง ข้ามลาวไปเที่ยวลาวพัฒนา เตรียมแคปหน้าจอไว้ค่ะ ไผจะไปกับมาดามคนสวยรวยน้ำใจ ก็มาแคปหน้าจอไว้ รุ่นใหม่เนาะค่ะ เป็นมือใหม่แล้วไปต่อ กับดารามาดาม ไปต่อ ลาวพัฒนาค่ะ วิ่งรูด วิ่งรูดเพิ่นให้มา 7 กับ 9 ค่ะ สองตัวสี่หาง สองตัวสี่หางค่ะ 37 39 57 59 เบิ้ลสามหางเด้อค่ะ เบิ้ลสามหาง เบิ้ลสองหางค่ะ 77 99 แล้วก็ 79 เนาะค่ะ เพิ่นเป็นอยู่หม่องเดียวกันเด้ 79 แถมท้ายเนาะ จับตามองค่ะ ของมาดามคำนวณ 357 359 779 ค่ะ สามตัวสามหาง วิ่งรูดเพิ่นเด่นทอกัน วงกลมให้สองตัวค่ะ มาดามคำนวณให้ 7 กับ 9 ทอกัน เน้นค่ะ 57 กับ 59 สามตัวเน้นสองหางค่ะ 357 359 แคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณเนาะ คนสวยรวยน้ำใจ แคปหน้าจอไว้ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะพี่น้อง มาดามคำนวณมันก็อยู่นำกันมาตลอดเนาะค่ะ ช่องเพิ่นก็ใหญ่ ช่องเพิ่นก็เติบโตแล้วเนาะ แนวทางหลายๆ เซียนค่ะ ที่ต้นฉบับอยู่กับเพิ่น เพิ่นให้เจตามาเนาะ กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ สำหรับมาดามคำนวณเนาะค่ะ ต่อไปค่ะ เลขลับนางฟ้า เลขลับนางฟ้า วันที่ 18 ที่ผ่านมา ลาวพัฒนาออก 209 ค่ะ 209 บน 62 ล่าง วิ่งรูดของเพิ่นหลุด สองตัวไม่มาไม่เดินเนาะค่ะ ลับนางฟ้า สองตัวไม่มาไม่เข้า เบิ่งอีกงวดหนึ่งค่ะ เจตาให้เบิ่งสองงวด เข้าอยู่วันที่ 16 เข้าไปตัวหนึ่ง หลุดแล้วก็หลุดเลยไม่เป็นไรเนาะค่ะ มื้อนี้มื้อใหม่เด้พี่น้อง ไปใหม่ ไปใหม่ ไปต่อ กับแนวทางใหม่ เลขลับนางฟ้าเนาะค่ะ วิ่งรูดเพิ่นให้มา 0 กับ 2 ค่ะ 0 กับ 2 สองตัวสี่หาง 06 08 27 28 เบิ้ลค่ะ 00 กับ 22 สามตัวสามหาง 027 028 002 วิ่งรูดเพิ่นเด่นทอกันค่ะ 0 กับ 2 วงกลมให้ทั้งสองตัว เน้นสองหาง 27 28 สามตัวเพิ่นเน้นให้สองหางค่ะ สามตัวสองหาง 027 028 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้า กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง ให้โชคดีกันทุกคนค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ